އެންމެ ފުރަތަމަ ކަމަކީ މި އެނގިވަޑައިގަންނަވާނެ މި ސްޓެލްކޯއަކީ ފުދޭވަރަކަށް މި ދިގު ތާރީޚެއް މި އޮތް ކުންފުންޏެއް. އެހެންވީމަ ވޭތުވެދިޔަ ދުވަސްތަކުގަ މި ސްޓެލްކޯ ހިންގުމާ ހަވާލުވެ ތިއްބެވި ހުރިހާ ވެރިން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރައްވާފަ ހުރިކަން މި ފާހަގަ ކުރެވޭ. އަދި ވަރަށް ރަނގަޅު މި އަސާސްތަކެއްގެ މައްޗަށް ބިނާކޮށް ސްޓެލްކޯ ހިނގަމުން މިދަނީ. އަދި އެގޮތުގެ މަތިން ދާއިރު ސްޓެލްކޯއަކީ ހަމަ ވަރަށް ރަނގަޅަށް އެސްޓެބްލިޝްޑް ހަމަ ވަރަށް ހެލްދީ ކުންފުންޏެއް އިނގޭތޯ. އެހެންވީމަ މިތާނގަ ހުންނަ މީހަކަށް ދެން ހިންގުމަށްޓަކާ މާކަ ބުރަ ކަންތައްތަކެއް، ބޮޑު ކަންތައްތަކެއް ކުރާކަށް އަސްލުގަ ނުޖެހޭ. އެކަމަކު މި ކުންފުނީގެ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ކުރިޔަށް ގެންދިއުމަށް އެންމެ މުހިއްމު ކަންތައްތަކަކީ ކުންފުނީގެ މި އިތުރަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކޮށް އަދި ކުންފުނިން ދޭ ޚިދުމަތް ވީހާވެސް ބޮޑަށް މި ރައްޔިތުން ޤަބޫލުކުރެވޭނެ ގޮތްތަކަކަށް ދެމެހެއްޓުން އެއީ އެންމެ ބުރަ މަސައްކަތް. މިހާރު އަޅުގަނޑުގެ މި މައިގަނޑު މިހާރު ގެންދާ އަމާޒަކީ ވެސް އެއީ. އެއީ މި ކުންފުންޏަކީ ރައްޔިތުންނަށް ކަރަންޓުގެ ޚިދުމަތާ އަދި މި އެހެނިހެން ޔުޓިލިޓީސް ޚިދުމަތްތައް އަތޮޅުތެރޭގެ ބައެއް ރަށްރަށުގަ، އަތޮޅުތެރޭގަ ޚިދުމަތް ދެމުންދާ ކުންފުންޏެއް. އެހެންވީމަ އެ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކޮށް ރައްޔިތުންނަށް ޤަބޫލުކުރެވޭ މިންގަނޑެއްގަ ހިފެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ރާވަމުން މިދަނީ. އަދި އޭގެ އިތުރަށް ޚިދުމަތުން ނަގާ އަގަކީ ވެސް އެއީ ރައްޔިތުންނަށް އެންމެ އެކަށޭނެ އަގެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތައް މި ކުރަނީ. އެގޮތަށް ބަލާއިރުގަ އެނގިވަޑައިގަންނަވާނެ ސްޓެލްކޯއަކީ މި މައިގަނޑު އާމްދަނީއެއް ގޮތުގަ ބަލަނީ ކަރަންޓު ވިއްކައިގެން އިނގޭތޯ. އެއީ މާލޭ ސަރަހައްދާ، މާލެ ސަރަހައްދޭ އަޅުގަނޑު ދަންނަވަނީ މާލެއާ ހުޅުމާލެއާ ވިލިނގިލި އަދި ގުޅީފަޅު އަދި މި ތިލަފުށި. އަދި އޭގެ އިތުރަށް މާލެ އަތޮޅުގެ ބައެއް ރަށްރަށާ އަލިފް އަލިފްގެ އަތޮޅުގެ ރަށްތަކާ އަލިފް ދާލްގެ އަދި ވާވުގެ ރަށްތައް އިނގޭތޯ. ގާތްގަނޑަކަށް މި 30އަށްވުރެ ގިނަ ޕަވަ ހައުސް އަޅުގަނޑުމެން އެބަ ހިންގަން އިނގޭތޯ. މިތަންތަނުން މި ލިބޭ އާމްދަނީގެ އަގު، އާމްދަނީގެ މައްޗަށް އަޅުގަނޑުމެން ކުންފުނި ބަރޯސާވެފަ މި އޮންނަނީ. އަޅުގަނޑު މިހާރު ކުރިއަށް އޮތް ޕްލޭންތަކުގަ އަމާޒުކޮށްފަ އޮންނާނީ ކުންފުނީގެ މި ފުރިހަމަ ޑިޕެންޑެންސީ ވާހަކައަކީ މުޅިން މި ކަރަންޓުން ލިބޭ އާމްދަނީގެ މައްޗަށް ބަރޯސާ ނުވެ، ކުންފުނީގެ ކަންތައްތައް އިންތިޒާމް ކުރެވޭނެ ގޮތްތަކެއް ހޯދުން. އޭގަ ބައެއް ފަހަރުގަ އަޅުގަނޑުމެން ކުންފުނިން އެހެނިހެން ވިޔަފާރިތަކަށް ވަންނަން ފެށީމާ، ބައެއް އާއްމު ފަރާތްތަކުން ސުވާލު އުފައްދާ ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ކުންފުނީގެ މި މެމޮރެންޑަމް އޮފް އާޓިކަލްގަ ނުވަތަ ކުންފުނީގެ އޭނަ އަސާސީ ގަވާއިދުގަ ނުހިމެނޭ ކަންތައްތަކެއް. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑު ވާނީ ބޯޑުން އަސާސީ ގަވާއިދު ބަދަލުކޮށް، އަދި އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެހެނިހެން ބިޒްނަސްތަކަށްވެސް ވަދެވޭ ގޮތަށް މި އިސްލާހު ކޮށްފަ މިހާރު ވާނީ. އޭގެ މާނައަކީ މިހާރު އަޅުގަނޑުމެންގެ މި ޕްލޭން ކުރިއަށް އޮތް އަހަރާ އަދި އެ ކުރިއަށް އަހަރުތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ޕްލޭންގަ އެބަ އަޅުގަނޑުމެންގެ ވިޔަފާރި އިތުރު ދިމަދިމާލަށް އަމާޒުކުރުން. މީގެ މައިގަނޑު ބޭނުމަކީ، މީގެ ކުރިން އަޅުގަނޑު އަނެއްހެން ހާމަކޮށްފަ ނެތްކަމުގަ ވިޔަސް، މިފަހަރު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އެކަހަލަ ބިޒްނަސްތައް ގިނައިން އަޅުގަނޑުމެން ބިޒްނަސްތައް މި ކުރަނީ އެހެން ދިމާތަކުން އާމްދަނީ ހޯދައިގެން އަދި ކަރަންޓުން މި ކުރާ ޚަރަދު ކުޑަކުރުމަށްޓަކާ ސަބްސިޑައިޒް ކުރެވޭތޯ. އޭގެ މާނައަކީ ސަބްސިޑައިޒް ކުރެވިއްޖެ ކަމަށް ވަންޏާމު، އަޅުގަނޑަށް ސަބްސިޑައިޒް ކުރެވޭ ވަރަށް އާމްދަނީއެއް ލިބެން ފަށައިފި ކަމަށް ވަންޏާމު، ކަރަންޓުގެ އަގު ކުޑަކުރުމަށް ފުރުސަތު ތަނަވަސްވެގެންދާނެ. އަޅުގަނޑުމެންގެ އެންމެ ފުރަތަމަ އަމާޒަކީ، ސްޓެލްކޯގެ އެންމެ ފުރަތަމަ އަމާޒަކީ، އަތޮޅުތެރެޔާ މާލެޔާ، އެއީ އަޅުގަނޑުމެން އަތޮޅުތެރެއިން ޚިދުމަތްދޭ ރަށްތަކާ މާލެޔާ އެއް ޓެރިފަކަށް ގެނައުން އެއީ ފުރަތަމަ އަމާޒު. އިނގޭތޯ؟ ދެވަނަ އަމާޒަކީ މާލެޔާ އަދި އަޅުގަނޑުމެން ޚިދުމަތްދޭ ތަންތަނުން ޓެރިފްގެ މި އަގު، ކަރަންޓުގެ އަގު ކުޑަކުރުން. އަދި އެ ކުޑަކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުގަނޑުމެން އެނަޖީ އޮތޯރިޓީއާ ގުޅިގެން މަސައްކަތް ކުރަމުން ރާވަމުން ދާނަން. އެހެންނަމަވެސް އަދި އަޅުގަނޑު މި ބަލަނީ އެ އަޅުގަނޑުމެންނަށް އެހެން ދިމަދިމާލުން އާމްދަނީ ލިބޭނެ ގޮތްތައް ތަނަވަސްކޮށް އެތަންތަނުގަ އިންވެސްޓް ކުރުމުގެ މަސައްކަތްތައް މިހާރު ކުރަމުން މިދަނީ. އަޅުގަނޑުމެންގެ އެއްވެސް ވަރެއްގެ ވިސްނުމެއް ނެތް މި ޕްރައިވެޓް ސެކްޓާގެ މިއުޅޭ ކުދި ވިޔަފާރިތަކުގެ ތެރެއަށް ވަނުމުގެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ އަމާޒުކޮށްފަވެސް މި ހުންނާނީ މި ރިއަލް އެސްޓޭޓް ބިޒްނަސް ވަނުމުގެ. އަޅުގަނޑުމެން ހައުސިން ޕްރޮޖެކްޓެއް މިހާރު ހިންގައިފި. ވާހަކައަކީ އޭގެ ވަރަށް ކާމިޔާބު ކަމަށް އަޅުގަނޑުމެން ސޯޝަލް ހައުސިންގެ ޕްރޮޖެކްޓެއް އަޅުގަނޑުމެންގެ ސްޓާފުންނަށް ހިންގައިފި. އަޅުގަނޑުމެން މިހާރު ރާވަމުން އަދި ޕްރޮޖެކްޓް ފޯމިއުލޭޓް ކުރަމުން އެބަދަން ލަގްޒަރީ ހައުސިންނަށް އިނގޭތޯ. ވާހަކައަކީ އެޕާޓްމަންޓް އިންވެސްޓް ކޮށްގެން އެޕާޓްމަންޓް ރައްޔިތުންނަށް ވިއްކައިގެން އޭގެން ފައިދާ ހޯދުމުގެ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރާނަން. މި އިންވެސްޓްމަންޓްތަކަކީ ވެސް ވަރަށް ބޮޑެތި އިންވެސްޓްމަންޓްތައް އިނގޭތޯ. އަދި އެހެންވީމަ މީގަ އަޅުގަނޑުމެން މި ބިޒްނަސްއަށް ވަނުމާ ގުޅިގެން ކުދި ވިޔަފާރިވެރިންނަށް އެއްވެސް ކަހަލަ އަނެއް މި އަސަރެއް ނުކުރާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މި ބޭނުމަކީ އާމްދަނީ އިތުރުކުރުން ކަމަށް ވާތީވެ. އަޅުގަނޑުމެންގެ މީގެ ކުރިން ވެސް ހަމަ ސޭލް ސެންޓަ ހިނގަމުންދާނެ. އެހެންވީމަ ސޭލް ސެންޓާ ވެސް އަލުން ރީބްރޭންޑް ކޮށްގެން އިތުރު މަސައްކަތްތައް ފުޅާކުރުމުގެ މަސައްކަތްތައް މިހާރު ކުރަމުން އެބަދަން. އަދި އެއާއެކީގަ މިފަހަރު އަޅުގަނޑުމެން މިހާރު މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެން ހިންގަން ޕްރޮޖެކްޓަކަށް ރާވާފަ އިންނާނެ އޮފީސް އިމާރާތެއް، 14 ބުރީގެ އޮފީސް އިމާރާތެއް. އެއީވެސް ހަމަ މި ބިލްޑިންގް، ރިއަލް އެސްޓޭޓްގެ ތެރެއަށް ވަންނާނެ. އެއީ ސަރުކާރުގެ އޮފީސްތަކަށް، ސަރުކާރުގެ މިނިސްޓްރީތަކަށް، ސަރުކާރުގެ މި އޮފީސް ސްޕޭސް ބޭނުންވާ މުއައްސަސާތަކަށް އަމާޒުކޮށްގެން ހިންގާ ޕްރޮޖެކްޓެއް. އަޅުގަނޑު މިހާރުއްސުރެސް، މިހާރު އަޅުގަނޑުމެން ޑްރޯއިން ހަދާ އެ މަސައްކަތް ނިމިފަ އޮތީ. އިތުރު ފީސިބިލިޓީސްތަކެއް މިހާރު މި ބަލަނީ. އެހެންވީމަ ފައިނޭންޝަލް ފީސިބިލިޓީ ނިމުމާއެކީގަ އަޅުގަނޑުމެން އޭތި މި މަސައްކަތް ފައްޓައިގަންނާނެ. މިހާރު މި އެޑްވަޓައިޒް ކުރުމުގެ މަސައްކަތްތައް ތައްޔާރުވަމުން އަޅުގަނޑު މިދަނީ. އޮފީސްތަކަށް އެޕްރޯޗް ކުރާނެ ގޮތާ އަދި އެޕްރޯޗް މި ހުންނާނެ އަގުތަކާ ކުލިތަކުގެ ޑިޒައިންތައް އެކުލަވާލަމުން މިހާރު މިދަނީ. އަދި އޭގެ އިތުރަށް މިފަހަރު އަޅުގަނޑުމެން އިތުރު މަސައްކަތްތަކެއް ގޮތުގަ އަޅުގަނޑުމެންގެ ކުރީގަ އެސްޓެބްލިޝް ވެފަ ހުރި މި ސަރވިސް ސެންޓަ. ސަރވިސް ސެންޓަރަކީ މި ސްޓެލްކޯއަށް ބޭނުންވާ ޖެނެރޭޓަރުތަކާ އެއްޗެތި މި މަރާމާތު ކުރުމާ އަދި މި މެއިންޓެނަންސް ކުރުމުގަ ޓަކާ އުފައްދާފަ ހުރި ތަނެއް. އެހެންނަމަވެސް މި މަސައްކަތުގަ އަޅުގަނޑު މިހާރު އެބަ ޓާގެޓް ކުރަން ރިސޯޓް މާކެޓް ތެރެއަށް ވަންނަން އިނގޭތޯ. އެ ރިސޯޓް މާކެޓް ތެރެއަށް ވަންނަ ވާހަކަ މި ދަންނަވަނީކީ ޓޫރިޒަމް ދާއިރާއަށް ވަންނަ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ދާއިރާއާ ގުޅިފަ ހުންނަ ރިސޯޓްތަކުގެ ޕަވަ ހައުސްތަކާ އަދި އެމީހުންނަށް ބޭނުންވާ އެކްސެސަރީސް އަދި ޚިދުމަތްތައް ދިނުމުގެ އަމާޒެއްގަ އަޅުގަނޑުމެން މިހާރު ރިސޯޓް މާކެޓަށް އަމާޒުކޮށް ޕްރޮޕޯސަލްސްތަކެއް ތައްޔާރު ކުރަމުން އަދި މި ސަރވިސްތަކެއް ތައްޔާރު ކުރަމުން އެބަދަން. އެހެންވީމަ އެއީވެސް އަޅުގަނޑުމެންގެ ބިޒްނަސް އިތުރު ދިމާލަކަށް އަމާޒު ކުރުމުގެ މަސައްކަތް. އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ މިހާރު ފެން އުފެއްދުމުގެ ކެޕޭސިޓީ ވަރަށް ބޮޑަށް އެބަ އިނގޭތޯ. އަޅުގަނޑުމެން އަތުގަ މިހާރު ގާތްގަނޑަކަށް ހަމަ ފެން އުފައްދާ ބޮޑު ކުންފުންޏެއްގެ ފެން އުފެއްދުމުގެ ކެޕޭސިޓީ އިންނަ ވަރަށް އަޅުގަނޑުމެންގެ ސްޓެލްކޯގަ ފެން އުފެއްދުމުގެ ކެޕޭސިޓީ އެބަހުރި. އެހެންވީމަ، އެ ޔޫޓިލައިޒް ކުރެވޭނެ ގޮތްތަކާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑުމެން ފެން މާކެޓަށް ވަނުމުގެ މަސައްކަތްތަކެއް ވެސް އަދި ފީސިބިލިޓީ ސްޓަޑީސްތަކެއް، މާކެޓް އެނަލައިސިސްއެއް އަޅުގަނޑު މިހާރު ހަދަމުން އެބަދަން. އެހެންވީމަ އެއީވެސް އަޅުގަނޑުމެން ކުރިމަގުގަ އާމްދަނީ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަމުން ގެންދާނެ މަސައްކަތްތަކެއް. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ފެށިގެން ދާނެ ކަމަށް އަޅުގަނޑު ލަފާ މި ކުރަނީ އަޅުގަނޑުމެންގެ މި އޮފީސް އިމާރާތް، އެއީ 14 ބުރީގެ އިމާރާތެއް ހަމަ ސްޓެލްކޯގެ މި ސަރަހައްދު ތެރޭގަ އަޅުގަނޑުމެން އަޅާނީ އިނގޭތޯ. އެ މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ މި އަހަރުގެ ފަހުކޮޅު ހާތާނގަ ނުވަތަ މި ފަހު ކުއާޓާ ތެރޭގަ ފެށިގެން ދާނެ. އޭގެ މާނަޔަކީ ހަމަ މި ވަރަށް އަވަހަށް އެ މަސައްކަތް ކުރިއަށް ދާނެ. އަދި މީގެ އަޅުގަނޑު މިދެންނެވި ގިނަ މަސައްކަތްތަކަކީ ހަމަ މިއަންނަ އަހަރުގެ ކުރީކޮޅުގަ ފެށިގެން އާމްދަނީ ލިބޭނެ ވަސީލަތްތަކެއް. އަޅުގަނޑު މިހާރު ވެސް ސަރވިސް ސެންޓަރުންނާ ސޭލްސް ސެންޓަރުން އަޅުގަނޑުމެންގެ މަސައްކަތްތަކުގަ މިހާރު އެބަ ލިބޭ އިނގޭތޯ. ދެން އަދި މިފަހަރު އަޅުގަނޑުމެން އިތުރަށް މި ސްޓެލްކޯގެ ހުރި ބައެއް ވަސީލަތްތައް ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން އާމްދަނީ އިތުރު ކުރުމުގެ ޕްރޮޖެކްޓެއް ވެސް އަޅުގަނޑު މިހާރު ފޯމިއުލޭޓް ކޮށްފަ ވާނެ. އެއީ އެޑްވަޓައިޒިން ކެޕޭސިޓީ އަޅުގަނޑުމެންގެ އެބަހުރި. އަޅުގަނޑުމެންގެ މާ ޓީވީ އެބަހުރި އިނގޭތޯ. އަދި އަޅުގަނޑުމެން ވަރަށް އަވަހަށް އަޅުގަނޑުމެންގެ މާލެ ތެރޭގަ ގާތްގަނޑަކަށް 13 ސަބްސްޓޭޝަނެއްގަ އަޅުގަނޑުމެން ލެޑް ސްކްރީން އެބަ ހަރުކުރަން އިނގޭތޯ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ޓާގެޓް ކުރާ ގޮތުގަ މާލެ ތެރޭގަ 5 ވަރަކަށް މިނިޓް ވަންދެކަށް ނުވަތަ 5 މިނިޓް ތެރޭގަ އަޅުގަނޑުމެންގެ ސްކްރީނަކަށް ނުފެނި ނޫޅެވޭނެ މާލެ ތެރޭގަ. އެގޮތަށް އަޅުގަނޑު މިހާރު އެޑްވަޓައިޒިން ސްޓްރެޓެޖީއެއް ރާވައިގެން އެޑްވަޓައިޒް ކުރުމުގެ މަސައްކަތްތަކުގެ ތެރެއަށް ވެސް އަޅުގަނޑުމެން އެބަ ވަންނަން. މިހާރު އަޅުގަނޑުމެން ބޮޑެތި ކުންފުނިތަކަށް މި އެޑްވަޓައިޒިން ފުރުސަތުތައް ހޯދުމަށްޓަކާ ބޮޑެތި ކުންފުނިތަކަށް އެޕްރޯޗްކޮށް، އެމީހުންގެ އެޑްވަޓައިޒިން މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް ލިބޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. އެއީވެސް އަނެއްހެން ބަލާއިރުގަ އާމްދަނީ އިތުރު ކުރެވޭނެ. ސްޓެލްކޯގަ އެސްޓެބްލިޝް ވެފަ ހުރި ކަމެއް، އެހެންނަމަވެސް ޔޫޓިލައިޒް ނުކުރެވި ހުރި ކަމެއް މިފަހަރު އަޅުގަނޑުމެން ޕްލޭންގެ ދަށުން އިތުރަށް ކުރިއަށް ގެންދާ ކަންތައްތައް އެއީވެސް. މި ކަރަންޓު އަކީ ދެން މިހާރު ރައްޔިތުންގެ އެންމެ ބޮޑު މި މައްސަލައެއްގެ ގޮތުގަ މިހާރު ފާހަގަކުރެވިފަ އޮންނަނީ އިނގޭތޯ. އަޅުގަނޑު އައިފަހުން ވެސް އެންމެ މި ގިނަ ޝަކުވާތަކެއް އައިސް މި ހުންނަނީ ކަރަންޓު ބިލް ބޮޑުވާ މައްސަލާގަ. ދެން އެއްވެސް ހައްލު ހޯދުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިހާރު މިދަނީ. ދެން އަޅުގަނޑަކަށް މިވަގުތަކު ދަންނަވާލެވޭކަށެއް ނެތް. އަދި އެކަމާ ބެހޭގޮތުން އަނެއްހެން މި މަޝްވަރާއެއް ވެސް ކުރެވިފައެއް ނެތް، ދިރާސާއެއް ވެސް ކުރެވިފައެއް ނެތް، ކިހާ މިންވަރަކަށްތޯ ކުޑަ ކުރާނީކީ އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ދެ ޓާގެޓެއް އެބަ. އެއް ޓާގެޓަކީ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އަތޮޅު ތެރެޔާ މާލެ ތެރެޔާ ގެ ޓެރިފް ހަމަހަމަ ކުރުން. އެއީ އަޅުގަނޑުމެންގެ އެއް އަމާޒު އިނގޭތޯ. މި ކުރާ، މި ހަދާ އެކްސަސައިޒްގެ މައިގަނޑު ބޭނުމަކީ އެއީ އެއް ބޭނުމެއް. ދެވަނަ ބޭނުމަކީ މާލޭގަ މި ބިލްގެ، ކަރަންޓު ބިލްގެ މާލެ ސަރަހައްދު ނުވަތަ އަޅުގަނޑުމެން ޚިދުމަތްދޭ ސަރަހައްދުތަކުގަ ބިލް ކުޑަކުރުމުގެ، މި ޓެރިފް ކުޑަކުރުމުގެ މަސައްކަތްތައް ކުރުން. އެ ކިހާ މިންވަރަކަށްތޯ އަދި އަޅުގަނޑުމެންނަކަށް މިވަގުތު ދަންނަވަން އުނދަގޫ. އެހެންނަމަވެސް މިހާ އަދި އެއާ އެކީގަ ހަމަ އަޅުގަނޑުމެން މިހާރު އެބަ ވިސްނަން މި ކަރަންޓުގެ އިތުރު ކެޓަގަރީއެއް، ބިލް ކުރާ އިތުރު ކެޓަގަރީއެއް ލާން. އެއީ ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް އެބަ އިހްސާސް ކުރެވޭ މި މިސާލަކަށް ބަލަމާ ހިނގާ މިސްކިތްތައް އިނގޭތޯ. އަދި އިޖްތިމާޢީ ގޮތުން އާއްމު ރައްޔިތުން އާއްމުންނަށް ޚިދުމަތެއްގެ ގޮތުގަ އާއްމު ޚިދުމަތްދޭ ތަންތަން. މިސާލަކަށް ސްކޫލް އިނގޭތޯ، ނުވަތަ މި ސިއްހީ މަރުކަޒު ކަހަލަ ތަންތަން. އެކަހަލަ ތަންތަން މި އިންނަނީ މި ބިޒްނަސް ކެޓަގަރީގަ ކަރަންޓު ބިލް އަނެއް ކުރެވުން. އެހެންވީމަ އަޅުގަނޑު މިސާލަކަށް ބަލަމާ ހިނގާ ރައްޔިތުން މި އަނެއް މި އަތިރިމަތީގަ ހުންނަ، ރަށްރަށުގެ އަތިރިމަތީގަ ހުންނަ ފިނި ހޮޅުއަށި ނުވަތަ އެހެން ހަދާފަ ހުންނަ ހަޓެއް ކަހަލަ އެއްޗިސް އިނގޭތޯ. އެތަންތަނުގެ ވެސް ބިޒްނަސް ކެޓަގަރީގަ ބިލް ކުރެވެމުން މިދަނީ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ވިސްނަމުން އެބަދަން އިޖްތިމާޢީ ވަކި މިންގަނޑެއްގެ ތެރޭގަ ހިމެނޭ ތަންތަން ވަކި ކެޓަގަރީއަކަށް ލެވޭތޯ އަދި ވަކި މިންގަނޑެއްގަ ހިފެހެއްޓޭތޯ. އެއީވެސް އަދި އަޅުގަނޑުމެން މިހާރު ވިސްނަމުންދާ ކަމެއް. ކުރިމަގުގަ ވަރަށް އަވަހަށް މި އިންޓްރޮޑިއުސް ކުރަން އަޅުގަނޑު ޚިޔާލު ކުރަން އިޖްތިމާޢީ ކެޓަގަރީއެއް. އެއީ އެހެންވީމަ ބިޒްނަސް ކެޓަގަރީގަ ނުހިމެނޭ، ހިމަނަން ބޭނުން ނުވާ އިޖްތިމާޢީ ކަންކަމަށް ޚިދުމަތްދޭ ތަންތަން އެކަހަލަ ކެޓަގަރީ ތެރެއަށް ލާނެ އިނގޭތޯ. ދެން މި ދެންނެވިހެން މި ވަކި މިންގަނޑެއް ވަކި ވަރަކަށޭ ކުޑަކުރާނީ އެކަހަލަ ވިސްނުމެއް އަދި ތަންކޮޅެއް އަވަސްކަންނޭ ދަންނަވަން. މިވަގުތު ސްޓެލްކޯގަ އެބަހުރި ގާތްގަނޑަކަށް މި 1 ލައްކަ މެގަވޯޓާ ކައިރިކުރާ އަދަދަކަށް ކަރަންޓު އުފެއްދުމުގެ ކެޕޭސިޓީ އެބަހުރި، ގާބިލްކަން އެބަހުރި. ގާތްގަނޑަކަށް ހަމަ އެގްޒެކްޓްލީ ދަންނަވާލާނަމަ ގާތްގަނޑަކަށް 95 މެގަވޯޓް، 96 މެގަވޯޓް މި އުފެއްދުމުގެ، ކަރަންޓު އުފެއްދުމުގެ ޤާބިލްކަން ސްޓެލްކޯގެ އެބަހުރި. މިވަގުތު އަޅުގަނޑުމެންނަށް މާލެ އޭރިއާއަށް އަޅުގަނޑު މި ދެންނެވި 95 މެގަވޯޓެއް މި ދެންނެވީ އަތޮޅު ތެރެ ނުލާ އިނގޭތޯ. އަތޮޅު ތެރެ ލާންވިއްޔާ އަދި އެއަށްވުރެން ގިނަވާނެ. މާލެ އޭރިއާއަށް ބޭނުންވަނީ ގާތްގަނޑަކަށް މިހާރު 85 މެގަވޯޓް އިނގޭތޯ. 85 މެގަވޯޓް އަޅުގަނޑުމެންނަށް ހަމަ މިހާރު 10 ވަރަކަށް މެގަވޯޓް އަޅުގަނޑުމެންނަށް ސްޓޭންޑް ބައިގަ މިވަގުތުވެސް އެބަހުރި ބެހެއްޓިފަ އިނގޭތޯ. ދެން މިހާރު އިނގިވަޑައިގަންނަވާނެ މާލެ ސަރަހައްދު ވަރަށް މި ވަރަށް އަވަސް އަވަހަށް މި ޑިމާންޑު އެބަ ތަފާތުވެ ބޮޑުވެ އިނގޭތޯ. އެއީ ސަބަބަކީ ހުޅުމާލޭގަވެސް ބޮޑެތި ޑިވެލޮޕްމަންޓްސްތައް އެބަ އާދޭ. އަދި ފޭސް 2ގަ މިހާރު އުފެދުމާ އެކީގަ އިތުރު ވަރަށް ބައިވަރު ޑިވެލޮޕްމަންޓްސްތަކެއް. މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ފިފްތް ޕަވަ ޕްރޮޖެކްޓް ނިންމާލެވުނީ އިނގޭތޯ. އެ ފިފްތް ޕަވަ ޕްރޮޖެކްޓަކީ 50 މެގަވޯޓުގެ ޕަވަ ޖެނެރޭޝަން ކެޕޭސިޓީ މި އަނެކެދު. އެ އުފެއްދުމާ އެކީގަ ރާއްޖޭގެ ގްރޯތަށް ބަލާފަ، ޕަވަ ގްރޯތަށް ބަލާފަ، އެ ކުރިއަށް އޮތް އަހަރެއްހާ ދުވަސް ތެރޭގަ މަދުވާނެ ވަރު. އެހެންވެގެން މިހާރު މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ފަށާގަނެވޭތޯ މިހާރު މަސައްކަތް މި ކުރަނީ. މިހާރު އަޅުގަނޑުމެން ފީސިބިލިޓީ ސްޓަޑީޒް ހަދާ ނިންމާ، މި ފަންޑް ކުރާނެ މި މޮޑިއުލްތަކެއް، މޮޑެލްތަކެއް އަޅުގަނޑުމެން މިހާރު ތައްޔާރު ކުރަމުން، ފަންޑިން މޮޑެލްސްތަކެއް ތައްޔާރު ކުރަމުން، ސަރުކާރާ އެކީ ކަމާބެހޭ ފަރާތްތަކާ އެކީ މަޝްވަރާ ކުރަމުން މިދަނީ އިތުރު 70 މެގަވޯޓްގެ ޕަވަ ޕްލާންޓެއް ހުޅުމާލޭގަ އެޅުމުގެ އިނގޭތޯ. މި 70 މެގަވޯޓުގެ ޕަވަ ޕްލާންޓް އެޅުމަށްފަހުގަ އަޅުގަނޑުމެން އަންދާޒާ ކުރާ ގޮތުގަ 2030ގެ ކުރިން ދެން އިތުރަކަށް އަޅުގަނޑުމެންނަކަށް މި ސަރަހައްދަކަށް ޕަވަ އިތުރު މި ޑިމާންޑެއް ނާންނާނެ. އެހެންނަމަވެސް 2030ގެ ފަހުން އަތުވެދާނެ ކަމަށް އަޅުގަނޑުމެންގެ މި ފޯކާސްތަކުން ދައްކާތީ، އިތުރު 150 މެގަވޯޓުގެ މި ޕްލާންޓެއް ތިލަފުށީގަ އަޅުގަނޑުމެން މި 2030ގެ ފަހުން ޤާއިމްކުރުމަށް މިހާރު ވާނެ ނިންމާފަ އިނގޭތޯ، އެ ޕްލޭން ކޮށްފަ. އެ މަސައްކަތް އަދި ކުރިއަކަށް ނުދޭ. އެހެންނަމަވެސް އެ އަދި ޕްލޭނިން ސްޓޭޖުގަ އޮތީ. އެހެންނަމަވެސް މިހާރު 70 މެގަވޯޓުގެ ޕަވަ ޕްލާންޓް އެސްޓެބްލިޝް ކުރުމުގެ ހަމަ އިނީޝިއަލް، މި ހަމަ ފައިނަލް މަސައްކަތްތައް ނިމި، ހަމަ ކޮންޓްރެކްޓަރެއް ހޯދުމަށް އިއުލާން ކުރުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް ގޮއްސަ އޮތީ. މިހާރު ވަރަށް އަވަހަށް އަޅުގަނޑުމެން އެ ޕްރޮޖެކްޓަށް ކޮންސަލްޓެންޓެއް ނެގުމުގެ މަސައްކަތް ވަރަށް އަވަހަށް ކުރިއަށް ގެންދާނަން. އެހެންވީމަ، ލަފާކުރެވޭ ގޮތުގަ މި އަހަރުގެ ފަހުކޮޅު ނުވަތަ މިއަންނަ އަހަރުގެ ކުރީކޮޅުގަ މި ޕްރޮޖެކްޓް އަޅުގަނޑަށް ފައްޓާލެވޭވަރު ވާނެ. މި ކަރަންޓަކީ ހަމަ ކޮންމެ ގަޑިއެއްގަވެސް ކެނޑިދާނެ އެއްޗެއް އިނގޭތޯ. އެ ވާގޮތަކީ ކަރަންޓު މިދެނީ މި ހަމަ އިންސާނެއްގެ ލައިފެކޭ ހަމަ އެއްގެ. މީހަކު ހަމަ ކޮންމެ ގަޑިއެއްގަވެސް ހަމަ މަރުވެސް ވެދާނެ ނޫންތޯ. ދެއްތޯ؟ ހަމަ އެކަހަލަ އެއްޗެއް ކަރަންޓަކީ ވެސް އިނގޭތޯ. ވާހަކައަކީ މެޝިންތަކެއް މެދުވެރިވެގެން ދޭތީވެ ހަމަ އަނެއް މި އަންސީން ފޯލްޓެއް، ހަމަ އުއްމީދު ނުކުރާ ފޯލްޓެއް ހަމަ އައިސްގެން ކަރަންޓު ކެނޑިދާނެ އިނގޭތޯ. އެއީ ދެން ވަރަށް އަންލައިކްލީ ކަމެއް، ވަރަށް ނުވާނެ ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑު މި ބަލަނީ ވީހާވެސް ބޮޑަކަށް އެކަހަލަ އެމަޖެންސީސްތައް މިނިމައިޒް ކުރެވޭތޯ އަޅުގަނޑު ބަލަމުން މިދަނީ އިނގޭތޯ. އަޅުގަނޑު އުއްމީދުކޮށްގެން މިހާރު މިތިބީ މި ހުޅުމާލެއާ މާލެއާ އިންޓަކަނެކްޝަން މި އައުމަށްފަހުގަ ކުރީގަ އެ އަންނަހެން ކަރަންޓު ދިގުމުއްދަތަކަށް ކެނޑިގެން، އަޅުގަނޑުމެންގެ އިޚްތިޔާރުން ބޭރު ކަރަންޓު ކެނޑިގެން ދާ ކަންތައްތަކަށް މިހާރު އޮތީ ހައްލެއް އައިސް އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޕްލޭނެއްގެ ދަށުން ކަރަންޓު ކަނޑަން ޖެހިގެން ނުވަތަ މަރާމާތު ކުރަން ޖެހޭ ބައިތައް މިހާރު ހަމަ ގާތްގަނޑަކަށް ކޮންމެ ހަފްތާ ބަންދެއްގެ ތެރޭގަ އެކަންތައްތައް ކުރިއަށް ދާނެ އިނގޭތޯ. އެއީ ހަމަ މަރާމާތު ކުރުމަށްޓަކާ އެއީ މި މަގުމަތީ ހުންނަ މި ޑިސްޓްރިބިއުޝަން ބޮކްސްތައް، ޑީބީސްތައް މަރާމާތު ކުރުމާ، އަދި ނެޓްވޯކްތައް އަންނަ ކުދިކުދި މި ކުދިކުދި ކަންތައްތައް މަރާމާތު ކުރުމާ، އެކަހަލަ މަސައްކަތްތަކަށް މިސާލަކަށް އަޅުގަނޑުމެން އެޑްވާންސްކޮށް އިއުލާން ކޮށްފަ މި ސަރަހައްދަކުން މިހާ މުއްދަތަށް ކަރަންޓު ކެނޑިދާނެ ކަމަށް ބަލައިގެން ކޮންމެ ހަފްތާއެއްގެ ވެސް ހަމަ އިންނާނެ މާލޭގެ ކޮންމެސް އޭރިއާއަކުން މި ޑިސްޓްރިބިއުޝަން މަސައްކަތެއް ކުރުމަށްޓަކާ ކަރަންޓު. އެކަމަކު މި އަޅުގަނޑުމެންގެ މި އިޚްތިޔާރުން ބޭރުން މިހާރު އަޅުގަނޑުމެން ކޮންޓްރޯލު ނެތި މައްސަލައެއް ދިމާވެގެން ކަރަންޓު ކެނޑޭ ހާލަތު ވަރަށް މަދުވެއްޖެ މިހާރު އިނގޭތޯ. ހަމަ ގާތްގަނޑަކަށް ނެތޭ ބުނެވެސް. އެކަމް ވަރަށް ފަހުން ދިމާވި ހާލަތެއް އެއީ އިންޓަކަނެކްޝަން އުފެދުމަށް ލުމަށްފަހުގަ މުޅި މާލެއާ ހުޅުމާލެއިން ކަރަންޓު ކަނޑައިގެން ދިޔަ އެއް ހާލަތް ދިމާވެއްޖެ އިނގޭތޯ. އެއީ އެ ހާލަތް ދިމާވީ މި އެޗްޑީސީގެ ފަރާތުން މާލެ، އަނެއް މި ހުޅުމާލޭގެ މަގުތައް މި މަގެއް ހަދަމުން ދިޔައިރުގަ، މި އަޅުގަނޑުމެން އޮތް ކޭބަލްއަކަށް، އިންޓަކަނެކްޝަން ކޭބަލްއަށް މި ކުޑަކުޑަ ޑެމޭޖެއް ލިބިގެން މުޅި މާލެއިން ކަރަންޓު ކަނޑަން ދިޔަ އިނގޭތޯ. އަޅުގަނޑުމެންގެ އިންޖިނިއަރުން ގަބޫލު ކުރާ ގޮތުގަ އަސްލު ހަގީގަތުގަ މި ރަނގަޅަށް ނެޓްވޯކް އެޅިފައި އިން ތަނެއްގަ ދިމާވެގެން ވާނެ ކަމެއް ނޫން އެއީކީ. މިސާލަކަށް ބަލަމާ ހިންގަވާ، މިތާނގަ މި ރޫމް ތެރޭގަ ކަރަންޓަށް ދިމާވާ މައްސަލަޔަކުން މުޅި އިމާރާތުން ކަރަންޓު ދިޔުމު ބަދަލުގަ މިތަނުން ކަރަންޓު ދާން ޖެހޭނެ. މުޅި އިމާރާތުން ކަރަންޓު ގޮސްގެނެއް ނުވާނެ. އެހެން ވެއްޖިއްޔާމު އެއީ މި ވަޔަރިންގ ނުވަތަ މި ނެޓްވޯކްގަ ހުރި އިޝޫއެއް. އަޅުގަނޑުމެންނަށް ވެސް ފާހަގަކުރެވުނު ކަމަކީ، މި އެ ސަރަހައްދުގަ މި ޑެމޭޖެއް، ނެޓްވޯކަށް ޑެމޭޖެއް އައިމަ އެ ސަރަހައްދުންނޭ ކަރަންޓު ކަނޑައިގެން ދާން ޖެހޭނީ. އޭގެ އިތުރަށް އެހެން ދިމާލަކަށް އަމާޒުވެގެނެއް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ޤަބޫލު ކުރަނީ އޭތި ނެޓްވޯކް ހެދިއިރުގަ ބައެއް ޓެކްނިކަލް ފޯލްޓްތަކެއް އެބަހުއްޓޭ އޭގަ އިނގޭތޯ. އެހެންވީމަ އޭތި އައިޑެންޓިފައި ކުރުމަށްޓަކާ ބޭރުގެ މި ކޮންސަލްޓެންޓެއް ހަޔާ ކޮށްގެން، އައިޑެންޓިފައި ކޮށްގެން އޭތި އިސްލާހު ކުރެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. އެ އިސްލާހު ކުރުމަށް ފަހުގަ މި އަޅުގަނޑަކަށް ލަފައެއް ނުކުރެވޭ ދެން މާސް ބްލެކްއައުޓަކަށް ދާނެ ކަމަށް އިނގޭތޯ. މިހާރު އެ މަރާމާތު ކުރުމަށް ފަހުގަ މިހާރު މިދިޔަ ހަފްތާގަ، މިދިޔަ ވީކެންޑުގަ އަލުން އަޅުގަނޑުމެން އެ ނެޓްވޯކް މި ބޭނުން ކުރަން ފެށީ. މީ ކުރިން ކަރަންޓު މި ނުދާ ގޮތަށް އޮތްކަމުގަ ވިޔަސް ކްރިޓިކަލްކޮށް އޮއްވާ މިހާރު އޭތި މަރާމާތުކޮށް ނިންމާފަ އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގަ މި އަލުން ގްރިޑް ބޭނުންކޮށްގެން އަދި ހުރިހާ މި ޓްރާންސްފޯމަރތަކެއް ބޭނުންކޮށްގެން އަލުން ކަރަންޓު ދޭން މި ފެށީ އިނގޭތޯ. އެހެންވީމަ ކުރިމަގުގަ އަޅުގަނޑަކަށް ލަފައެއް ނުކުރެވޭ މި ކަރަންޓު އަޅުގަނޑުމެންގެ އިޚްތިޔާރުން ބޭރުން ދާނެ ކަމަކަށް. ހަމައެކަނި މަރާމާތު ކުރުމަށްޓަކާ ޕްލޭންޑް މި ކަންތައްތަކެއްގެ ތެރެއިން، ޝެޑިއުލެއްގެ ތެރެއިން ދާނެ. އާދެ، މި ރާއްޖޭގަ މިހާރު 90 ޕަސެންޓް ނުވަތަ 99 ޕަސެންޓް ޕަވަ ޖެނެރޭޓް މި ކުރަނީ ޑީސަލް ބޭނުންކޮށްގެން އިނގޭތޯ. އަދި އަޅުގަނޑުމެންނަކަށް މި ކޮންސްޓްރަކްޓިވް ލެވެލްއެއްގަ ވާހަކަޔަކީ، މި ތެލަށް ބަރޯސާވުން ކުޑަވާނެ ލެވެލްއަކަށް އަޅުގަނޑުމެންނަށް އަދި އެހެން ވަސީލަތަކުން ކަރަންޓު އުފެއްދުމެއް ނުފެށޭ އިނގޭތޯ. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން ހަމަ މިކަމާ ވިސްނަން ޖެހޭ ކަމެއް އިނގޭތޯ. ނެޓް ޒީރޯއަށް ދާއިރުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ފޮސިލް މި އެކީގަ ދޫކޮށްލަން އިނގޭތޯ. އެހެންވީމަ ދޫކޮށްލުމަށްޓަކާ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ އަޅުގަނޑު ވަރަށް ބޮޑަށް މިހާރު އިތުރަށް ބަރޯސާ ވަމުން މި އަންނަނީ އެހެން ވަސީލަތްތަކަށް ދިޔުމަށްޓަކާ އިނގޭތޯ. މިހާރު ދިރާސާތައް ކުރަމުން މިހާރު ސޯލާ، އޮފް ކޯސް، މިހާރު އަޅުގަނޑު ފަށާގަންފަ އޮތީ އިނގޭތޯ. އެހެންވީމަ ސޯލާގެ ވަރަށް މުހިއްމު ބައެއް، ވަރަށް މުހިއްމު ޕްރޮޖެކްޓްސްތަކެއް އެބަ ކުރިޔަށްދޭ. އަދި ޑިޒައިން ކުރެވިފަވެސް އެބަހުރި. އަދި މާލޭގެ ބޮޑެތި، މި މާލޭގެ ބްރިޖުން ފެށިގެން މި އިންޑަސްޓްރިއަލް އޭރިއާއާ ހަމަޔަށް މި އޮންނަ މަގުގަ ސޯލާ ޖަހައިގެން ބޮޑު ޕްރޮޖެކްޓެއް ހިންގުމުގެ މަސައްކަތް އަޅުގަނޑު ޑިޒައިންކޮށް ނިންމާފަ މިހާރު ކަމާބެހޭ ފަރާތްތަކުގެ ހުއްދަޔަށް އެދިފަ ވާނެ. އޭގެ މާނަޔަކީ އަޅުގަނޑަށް ވަރަށް ބޮޑު މާލޭގެ މި މެގަވޯޓެއް ނުވަތަ 2 މެގަވޯޓެއްވަރުގެ ޕަވަ އަޅުގަނޑަށް ޖެނެރޭޓް ކުރެވޭނެ މި އެ ސޯލާ ޕްރޮޖެކްޓުން އިނގޭތޯ. އަދި އޭގެ އިތުރަށް މާލޭގެ މި ގެތަކުގެ މި ފުރާޅު ކުއްޔަށް ހިފުމުގެ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ރާވާފަ އެބަ. އަދި އޭގެން ޕަވަ ޖެނެރޭޓް ކޮށްގެން ވެސް ސޯލާގެ ޕަވަ ޖެނެރޭޓް ކޮށްގެން އަޅުގަނޑުމެން މި ތެލަށް ބަރޯސާވުން ކުޑަކުރެވޭތޯ މަސައްކަތް ކުރަމުންދޭ. އެހެންނަމަވެސް، އަދި އެވަރަކުންނެއް ނުވާނެކަމަށް އަޅުގަނޑަށް ލަފާކުރަނީ. އެހެންވީމަ، ތެލު ފޮސިލް މި އޮއިލް ބޭނުންކުރުން ނޫން އެހެން ވަސީލަތެއް އަޅުގަނޑު ލަފާކުރާ ގޮތުގަ އެ ބޭނުން ކުރަން ޖެހޭ. މިސާލަކަށް، ދުނިޔޭގަ އެބަހުރި މިހާރު މި ބަޔޯފިއުލް އިނގޭތޯ؟ ބަޔޯފިއުލް އަކީ ވެސް ހަމަ ބޭނުން ކުރެވިދާނެ. އަދި ގޭސް ކަހަލަ އެއްޗިއްސަކީ ވެސް. މީގަ އިނީޝިއަލް އިންވެސްޓްމަންޓަކީ ވަރަށް ބޮޑު ޚަރަދެއް. އެކަމަކު އިނީޝިއަލް އިންވެސްޓްމަންޓަށް ފަހުގަ ދެން އޭގެ ޚަރަދުތައް ވަރަށް ބޮޑަށް ކުޑަވެގެން ދޭ. އަޅުގަނޑުމެން ދެންމެ ދަންނަވާލިންތާ މި 50 މެގަވޯޓް، 70 މެގަވޯޓްގެ ޕަވަ ޕްލާންޓެއް އަޅުގަނޑުމެން އެސްޓެބްލިޝް ކުރަން. އަޅުގަނޑުމެން އޭގަ ގެންނަ އިންޖީނުތަކަކީ ދެވައްތަރުގެ ފިއުލް، ބަޔޯ ފިއުލް އަދި ހަމަ ޑީސަލް ވެސް ބޭނުން ކުރެވޭ ކަހަލަ މި ނިޒާމެއް ގާއިމް ކޮށްގެން ގެންނަ ޖެނެރޭޓަރތަކެއް. ވާހަކައަކީ ޑުއަލް ފިއުލް ބޭނުން ކުރެވޭ ކަހަލަ ގޮތަކަށް. އެހެންވީމަ އެކަހަލަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރެވެމުން އެބަދޭ. އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ސަރުކާރުގެ ފަރާތުން ވެސް މިހާރު މި ވައިން ކަރަންޓް އުފެއްދުމުގެ ޕައިލެޓް ޕްރޮޖެކްޓްސްތަކަށް ޑިޒައިން ކުރައްވަމުން އެބަގެންދޭ. އަދި އެނޫން ވެސް މި ވަސީލަތްތަކުން ކަރަންޓް އުފެއްދޭނެ ގޮތްތަކަކީ ކޮބާތޯ މަސައްކަތް ކުރަމުން. މިހާރު އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ ކުނިން މި ކަރަންޓް އުފެއްދުމުގެ މަސައްކަތްތަކެއް ވެސް ކުރިޔަށް އެބަދޭ. އެހެންވީމަ އޭގެ ވެސް ސަކްސެސް އަކީ ކިހާވަރެއްތޯ ބަލާފަ އަޅުގަނޑު ވެސް އެކަހަލަ ޕްރޮޖެކްޓަކަށް ދިޔުމަކީ ހަމަ ވަރަށް ގާތްކަމެއް. އެންމެ ފުރަތަމަ ކަމަކީ މި އިދިކޮޅު ފަރާތްތަކުން، ކީއްކުރަންތޯ އިދިކޮޅު ފަރާތްތަކެއް ދަންނަވަމީނުތޯ ޕީޕީއެމް. ޕީޕީއެމުން އެ ދައްކާ ވާހަކައިގަ ހަމަ އެއްވެސް ހަގީގަތެއް ނެތް އިނގޭތޯ. ސަބަބަކީ ޕީޕީއެމްއަށް ވެސް، ޕީޕީއެމްގެ ސަޕޯޓަރުން ވެސް ވަރަށް ރަނގަޅަށް އިނގޭނެ. އަދި މި ސިޔާސީ ގޮތުން ހަރަކާތްތެރިވާ ހުރިހާ އެންމެނަށް ވެސް އިނގޭނެ އަޅުގަނޑަކީ ވަރަށް އެކްޓިވްކޮށް ޕޮލިޓިކްސްގަ އުޅުނު މީހެއް އިނގޭތޯ. އަދި ވަރަށް ގިނަ ހަމަ ހަރަކާތްތަކުގަ އަޅުގަނޑު މަސައްކަތް ވެސް ކޮށްފަ ހުންނާނެ. ވާހަކައަކީ ހަމަ މި އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާމު ރާއްޖޭގެ ސިޔާސީ މަސްރަހުގަ ކިރިޔާވެސް މަސައްކަތް ކުރާ މީހަކަށް ވެއްޖިޔާމު އަނެއް އަޅުގަނޑު އިނގޭނެ. އިނގޭތޯ؟ އަޅުގަނޑުގެ ފޭސް ހަމަ އިނގޭނެ. އެއީ ރައްޔިތުން މަޖިލީހުގަ ވެސް އަޅުގަނޑު މަސައްކަތް ކޮށްފަ ހުރުމާ އެކީގަ އަނެއްކާ ވަރަށް ވާދަވެރި އިންތިޚާބެއްގަ ހަމަ މި ރައްޔިތުން މަޖިލީހުގެ ގޮނޑި ހަމަ މި ބައި އިލެކްޝަން ނަގާފަ އޮތުމާ އެކީގަ އިނގޭނެ. އަނެއްކާ މި ސިޔާސީ ޕްރޮގްރާމްސްތަކުން ހަމަ ވަރަށް ގިނައިން ހުރިހާ ޗެނަލެއްގަހެން އަޅުގަނޑު މި ވާހަކަ ދައްކާ. އިލެކްޝަންސް ކަމިޝަނަށް ދިޔުމާ އެކީގަ އަޅުގަނޑުގެ އެ ލައިފް މުޅިން މި ބަންދުވި. އިނގޭތޯ؟ ވާހަކައަކީ ސިޔާސީ ގޮތުން އެއްވެސް ކަހަލަ ވާހަކައެއް މި ނުދެއްކޭ. ދެން ހަގީގަތުގަ މި އަޅުގަނޑުގެ މި ސިޔާސީ ކަންކަމަކީ އަޅުގަނޑުގެ އަނެއްހެން ޕެޝަނެއް. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ވަރަށް ކުރާހިތްވާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ހަގީގަތުގަ އިލެކްޝަންސް ކަމިޝަން ހުރިއިރުގަ މި އެހެން ދާއިރާ އެހެން ދިމާލަކަށް ދިޔުމުގެ ވިސްނުން ހަމަ ފެށުނީއްސުރެސް އަޅުގަނޑުގެ ހުރި. އިނގޭތޯ؟ ރިޔާސީ އިންތިޚާބު ނިމުމާ އެކީގަ އަޅުގަނޑު އަމިއްލައަށް ހަމަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އާން އެޕްރޯޗް ކުރި. ކުރައްވާ އަޅުގަނޑު ދެންނެވިން ރައީސް އަރިހުގަ އަޅުގަނޑު މަސައްކަތް ކުރަން ބޭނުމޭ ފުރުސަތު ދެއްވައިފިއްޔާ. ރައީސް ވިދާޅުވި މި އިލެކްޝަންސް ކަމިޝަނުގަ ހުރެގެންނެއް ނުކުރެވޭނެތާއޭ. އެހެންވީމަ އިލެކްޝަންސް ކަމިޝަނުން ނިކުންނަވާ ދުވަހެއްގަ ވިދާޅުވި. ދެން އަޅުގަނޑު ހަމަ އަމިއްލައަށް ވަކި މީހަކު ބުނެގެނެއްވެސް ނޫން، ވަކި ޕްރެޝަރެއް އޮވެގެނެއްވެސް ނޫން، ހަމަ އަމިއްލައަށް ސިޔާސީ ކަންކަމުގަ ނުކުތުމުގެ ބޭނުމުގަ އަޅުގަނޑު ހަމަ އިސްތިއުފާ ދިނީ. ދެން ހަގީގަތަކީ އަޅުގަނޑު މި ރިޔާސީ އިންތިޚާބުގަ ދިމާވި ކަންތައްތަކާ ގުޅިގެން އަޅުގަނޑާ ދިމާލަށް މި މީސްމީހުން ކިޔާފަ ހުރި އެއްޗިއްސަށް ހަގީގަތުގަ އަޅުގަނޑު ރައްދު ދޭން ވެސް ބޭނުންވޭ. އިނގޭތޯ؟ އެ ސަބަބަކީ އަޅުގަނޑު ހުރި މަގާމު ގޮތުން އަޅުގަނޑަކަށް ނުދެވޭނެ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑު މިހިރީ ހަމަ އެ ބުނާ ކޮންމެ އެއްޗަކަށް ހަމަ ރައްދު ދެވޭ ކަހަލަ މަގާމެއްގަ. އެއީ އަޅުގަނޑު މައިގަނޑު އަމާޒަކަށްވީ. އަޅުގަނޑު މިވަގުތު މިހިރީ ހަމަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އަރިހުގަ ހަމަ 2023ގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ދެވަނަ ދައުރަކަށް ހޮވުމަށް ހަމަ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ހަމަ ކުރަން ތައްޔާރުވެގެން. އިނގޭތޯ؟ އެހެންވެ ރައީސަށް އަޅުގަނޑު އޮންނާނެ ހަމަ ފުލް ހަމަ އަޅުގަނޑުގެ ކޮމިޓްމަންޓް ރައީސަށް ދޭނެ ކަމަށް ހަމަ މި ވައުދުވެފަ. އިނގޭތޯ؟ އެހެންވީމަ، ރައީސް އަރިހުގަ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑަކީ އާމްދަނީ ހޯދުމަށް ވަކި މަސައްކަތްތަކެއް ކުރާ މީހަކަށް ނުވާތީވެ، ރައީސް އަރިހުގަ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑު ރައީސަށް ދެންނެވީ އަޅުގަނޑު ބޭނުންވާނެ ވަޒީފާއެއްގަ ހުންނަން. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭގެ ގިނަ މީހުންނަށް ގަބޫލު ކުރެވޭނެ އިނގޭތޯ އަޅުގަނޑަކީ މި އަނެއް މި ތަންތަން ހިންގުމުގަ ހަމަ ނަތީޖާ ނެރެ ދައްކާފަ، ރަނގަޅު ނަތީޖާ ނެރެފަ ހުންނާނެ މީހެއް. އެހެންވީމަ އެގޮތުން ބަލާއިރުގަ، މި ބަދަލުތަކެއް ގެންނަން ރައީސް ބޭނުންފުޅުވާ ތަނަކަށް ސްޓެލްކޯ ވާތީވެ އަޅުގަނޑަށް ސްޓެލްކޯ މި ހަވާލުކޮށްފަ މިހިރީ. އިނގޭތޯ؟ އެއްވެސް ހާލެއްގަ، މިހާރުވެސް އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑު ރައީސް އިބްރާހިމް، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ، މި އިންތިޚާބު ތެރޭގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުއަށް އަޅުގަނޑު ވަކި ކަމެއް ކޮށްދީގެން، ކޮށްދިން ނަމަ، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް އަޅުގަނޑަކަށް އިތުބާރެއް ނުކުރެވޭނެ. އެ ސަބަބަކީ، އެވަގުތުގަ ހިތަށް އަރާނެ އެހެން މީހަކަށް ވެސް ހަމަ އެގޮތަށް އެކަހަލަ ކަމެއް އަތުވެއްޖިއްޔާ އިތުބާރު ނުކުރެވޭނެކަން. އެހެންވީމަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑަށް ވަރަށް އިތުބާރު ކުރައްވާނެ. ސަބަބަކީ އެނގިވަޑައިގަންނަވާނެ، އެމަނިކުފާނަށް އިންތިޚާބު ތެރޭގަ އަޅުގަނޑު ކަމެއް ކޮށްދީފައެއް ނޯންނާނެކަން. އަދި މި އިދިކޮޅު ފަރާތްތަކުން އެކިއުޒް ކުރާ އިބްރާހިމް މުހައްމަދު ސޯލިހު އަތްޕުޅުން އަޅުގަނޑު ލާރިވެސް ނަގާފައެއް ނޯންނާނެކަން. އަދި އެމްޑީޕީގެ ފަރާތުން ވަކި އެއްޗެއް އަޅުގަނޑަށް ދީގެން ނޫންކަން، މި ރިޔާސީ އިންތިޚާބުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު މޮޅުވި. ހަގީގަތަކީ ވެސް ރިޔާސީ އިންތިޚާބުގަ ރައްޔިތުން ލީ ވޯޓުގެ ނަތީޖާ އަޅުގަނޑު ދައްކައިދީފަ އިންނާނެ. ދެން އަނެއްކާ މި އަޅުގަނޑު މި ހަގީގަތުގަ ޕީޕީއެމްގެ ފަރާތުން ޒާތީ ގޮތުން ޖައްސާލަން އުޅެނީ އިނގޭތޯ. ވާހަކައަކީ، ގާނޫނީ ފަރާތްތަކަށް އެބޭފުޅުން ތެރޭގަ ހަމަ ގާނޫނީ ބޭފުޅުން ވެސް ތިއްބަވާނެ. އެބޭފުޅުން ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. ގާނޫނުގަ އިލެކްޝަންސް ކޮމިޝަނުގެ ރައީސްގެ ޒިންމާތަކާ، ގާނޫނީ ޒިންމާތަކާ، ގާނޫނީ ބާރުތަކަކީ ކޮބާކަން އިނގޭތޯ. ކޮމިޝަންގެ ފަސް މެމްބަރުން ތިބޭއިރު، އަނެއް އިލެކްޝަންސް ކޮމިޝަނުގެ ރައީސަކީ އެއް މެމްބަރެއް އެއީ. އެހެންވީމަ، ފަސް މެމްބަރުން ނިންމާ، އޭގެ ތެރެއިން މެޖޯރިޓީ ނިންމާ ގޮތެއްގެ މަތިން ނޫން ގޮތަކަށް އިލެކްޝަންސްގެ ތެރޭގަ އެއްވެސް ކަމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ އިލެކްޝަންސްގަ މަސައްކަތް ކުރެއްވި ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އޭގެ ތެރޭގަ ގާނޫނީ ގޮތުން ގިނަ ކަންތައްތަކެއްގަ މަސައްކަތް ކުރެއްވި ބޭފުޅުންނަށް އެނގޭނެ. ގާނޫނުގަ އޮންނަނީ މީގެ. އެކަމަކު، ހުރިހާ ކަމެއް އަންނަނީ އަޅުގަނޑު ކުރި ކަމެއްގެ ގޮތުގަ މި ކުރަމުން މިދަނީ. އަޅުގަނޑު މަކަރު ހެދީ، އަޅުގަނޑު ވައްކަން ކުރީ. އެއްވެސް އިރެއްގަ އެ ދައްކާއިރުގަ ވެސް އެ ވައްކަން ކުރި ގޮތެއް ވިދާޅެއް ނުވެވޭ. ވައްކަން ކުރިއޭ ބުނަނީ. އިނގޭތަ؟ އަޅުގަނޑު ހިތަށް އަރަނީ 30,000 ވޯޓު. އިނގޭތަ؟ 30,000އަށް ވުރެ ގިނަ ވޯޓު. ކިހިނެއްބާއޭ ރައްޔިތުންނަށް އަނެއް މި ނޭނގޭ ގޮތެއްގަ އަޅުގަނޑު ބަދަލު ކުރީ. އިނގޭތަ؟ އެހެންވެއްޖެ އެކަހަލަ އަޅުގަނޑު މިހާރު ހަމަ ތިބޭފުޅުންނަށް މި ދަންނަވާލަނީ، ޕީޕީއެމްގެ ބޭފުޅުން ވެސް މި ދަންނަވާނީ. އެ ރިޔާސީ އިންތިޚާބުގަ 30,000 ވޯޓުގެ ބަދަލު ގެނެވުނު ގޮތެއް ވިދާޅުދެއްވަ ބައްލަވާށޭ. އަޅުގަނޑު ޖަވާބު ދޭނަމޭ، މި ވިދާޅުވާ ކޮންމެ އެއްޗަކަށް އޭގެ މި ޖަވާބު ދޭނަން އަޅުގަނޑަށް ލިބުނު ޖަވާބު އިނގޭތަ؟ ދެން އަނެއްކާ ދެން އިތުރު އަނެއް މި ކަމަކަށް އަންނާނީ، ވަރަށް ގިނައިން އެބަ ވިދާޅުވޭ މި ވޯޓު ކަރުދާސް ނައްތާލި އެ ކަންތައްތަކާ ބެހޭގޮތުން. ވޯޓު ކަރުދާސް ނައްތާލީ ވެސް، ބައްލަވާ، ތާރީޚަށް ބައްލަވާލައްވާ، އިލެކްޝަންސް ކޮމިޝަނުގެ މި ކުރީ އިންތިޚާބުތަކުގަ ވޯޓު ކަރުދާސް ނައްތާލާފަ ވަކި ގޮތެއް އެނޫން ގޮތަކަށް ނައްތާލާފަ އެބައޮތްތޯ؟ އަޅުގަނޑު ވޯޓު ކަރުދާސް ނައްތާލާފަ އޮންނާނީ ހަމަ މީ ކުރިން ގާނޫނުގަ ނުވަތަ އުސޫލު ކަނޑައަޅާފަ އޮތް ގޮތުގެ މަތިން. ވޯޓު ކަރުދާސް ނައްތާލުމަށްޓަކާ ގާނޫނުގަ ވަކި އެއްޗެއް ބުނެފައެއް ނޯވޭ. އިނގޭތޯ؟ އެހެންވީމަ، ނޯންނަ ކަމަށް ވަންޏާ ދެން އަމަލު ކުރާނީ، މީގެ ކުރިން އަމަލު ކޮށްފަ ހުންނަ ގޮތްތައް ބަލާއިރު. އެހެންވީމަ، އެ ގޮތުގެ މަތިން އަޅުގަނޑުމެން އިލެކްޝަންސް ކޮމިޝަނުގަ އަމަލު ކޮށްފަ ހުންނަނީ. އެއީކީ އަޅުގަނޑު ކުރާ ކަމެއް ވެސް ނޫން. އެއީ އިލެކްޝަންސް ކޮމިޝަނުގެ ކޮމިޝަނުން ނިންމައިގެން ކުރާ ކަމެއް. އެހެންވީމަ، އެކަމަކު، މުޅިން ވެސް އަޑުއިވެނީ ޝަރީފްގެ ވާހަކަ. ޝަރީފް ވައްކަން ކުރި، ޝަރީފް އޮޅުވާލި، ޝަރީފް މިވެނި ކަމެއް ކުރި، އެހެންވީމަ މުޅިން ވެސް ހަމަ އެއީ ޒާތީ ކަންތައްތައް. އިނގޭތޯ؟ އެއްވެސް ހާލެއްގަ، އަޅުގަނޑުމެން ވާހަކައަކީ ވަކި އިލެކްޝަންސް ކޮމިޝަނުން ވަކި ގޮތަކަށް އިންތިޚާބު ބައްޓަން ކޮށްގެނެއް ނޫން ރައީސް ޔާމީން ބަލި ވަޑައިގަންނަވާފަ ވަނީ. ހަމަ ރައީސް ޔާމީނަށް ހަމަ ރައްޔިތުންގެ ވޯޓު ނުލިބިގެން އިނގޭތޯ ރައީސް ޔާމީން ބަލި ވަޑައިގަންނަވާފަ ވަނީ.